నన్ను ఎక్కడ తీసుకున్నా రవి బాగా గట్టిగా శివగాడు బా శివగాడు బా రవి ఓబ్బా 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 రవి రవి ఇడిచి నా మీద కన్నా వచ్చింది దా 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 ఓ దా దా ఏ ఓబ్బా ఏ పరిగెత్తే దూకోండిలే ఏలేవా దా ఏ దాన్ని కూడా పట్టుకోరా దా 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 వస్తుంది ఆటికి వస్తుంది ఆటికి వస్తుంది చదువుకోండి అక్కడే వచ్చాడు రవి దాన్ని కూడా ఇడిచిరా దా ఓబ్బా మెల్లగా పట్టుకో దూగు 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 అట్లా గట్టి పట్టు గట్టి పట్టు కూకుని ఇతనే ఆడా దాపా ఏం చెట్లు దా పెట్టుకునేవనే మీరు దా దా ఇక్కడే వస్తుంది దాన్ని నువ్వు ముందు పట్టుకో ఓ బాబా దా ఏ ఇదేం నగలు చూస్తా చామే పట్టు ఇది ఎక్కడ అమ్మ దొంకెక్కుతారా అయ్యా దా దా ఎవరు పట్టేవాళ్ళు రాత్రి అట్లా పోతాడా అమ్మా వాయమ్మా ఏం ఫోన్లతో ఉన్నా అన్ని ఫోన్లు వేసావునా అన్ని ఫోన్లు వేసావునా ఎన్ని పనులు మలుపులు అది 6 పళ్ళు ఉలి అప్పా